কোরআনর শুরু শেষ ফইয্যন্ত ভুল নাই। কোরআনর ভুল নাই দে ইয়ান তে নয়, দুনিয়া শুরু অইয়্যে লইতে এ ফইয্যন্ত কোরআনর ভুল ধরিবার লাই বউত জনে চাইয়্যে, চেষ্টা গইজ্যিল। আবু জেহেলে ফইয্যন্ত কোরআনর মাঝে ভুল আছে, এ হতা স্বীকার গইজ্যিল। ইন কোরআনর আয়াত ন, মুহাম্মদে ইন কাফিয়া বন্দি গরি গরিয়রে বড় শায়ের তো, বড় শিল্পী তো। এতল্লাই মুহাম্মদে ইন তাক দি দিয়রে সুন্দর গরি মানুষ বিরাইবার লাই ইন কোরআনর আয়াত হইয়রে দোহা দেদ্দে। আসলে কোরআনর আয়াত নয়, আসমানত্তু আইস্যে দে নয়, ইন মুহাম্মদে নিজত্তুন বানাই বানাইয়রে হদ্দে। হনে হইয়্যে দে ইন? আবু জেহেলে হদ্দে আল্লার নবীরে। কিয়া? কোরআনর আয়াত ইন কি সুন্দর কাফিয়া বন্দি সয়া। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون. এই প্রথম আয়াত যেন্দিলা, দ্বিতীয় আয়াতর শেষ অইন্দিলা, তৃতীয় আয়াতর শেষ অইন্দিলা। ইন এ সুন্দর গরি সিরিয়াল গরি দে তো কোরআন ফরে, هل أتاك حديث الغاشية، وجوه يومئذ خاشعة، عاملة ناصبة. ইন এভাবে তো কোরআনরে ফরে, আবু জেহেলে এবার নবী মুহাম্মদরে খেতাব গরি হদ্দে, হদ্দে বড় শায়ের তো। হদ্দে ইন শের ফরিয়া অলে ফরে দে। ইন কোরআনর আয়াত নয়, ইন আসমানি কিতাব নয়, এগুলা আমি মানব না। এন হই আবু জেহেলে অস্বীকার গইজ্যে। আল্লার নবী সময়ত মক্কার জমিনত বাইতুল্লাহর ইয়ার মাঝে এক্কান সাইনবোর্ড দিয়রে ফজরর নমাজ ফরি বাইর অই। সাইনবোর্ডর মাঝে লেখি দের, إنا أعطيناك الكوثر. আয়াত ইবা লেখি দিয়ে নবী। আঁই যদি শিল্পী অইয়্যি দে অইলে, শায়ের অইয়্যি দে অইলে, তইলে তুঁয়ারাও তো আঁত্তু আরো বড় শায়ের, তুঁয়ারা তো আঁত্তু আরো বেশ জানো ইয়া। কোরআনর আয়াত যদি নঅ থাইক্কে দে অইলে, আসমানত্তুন যদি কোরআন নাজিল নঅ অইয়্যে দে এন হদ্দে অইলে, আঁর বানাইয়া যদি শের অই থাইক্কে দে অইলে, তইলে জুস উগ্গুয়া আঁই আজিয়া হডে লেখি দিলাম? বাইতুল্লাহর সামনে সাইনবোর্ডর মাঝে লেখি দিয়্যি এক জুস। তইলে শের বানাইবার লাই জুস আর উগ্গুয়া লাগের কি নঅ লাগের? হদ্দে তুঁয়ারা বেগ্গুনে মক্কাবাসী দ্বিতীয় জুস যদি লেখি দি ফারো, তুঁয়ারা হনকিয়ত্তুন আঁই মুহাম্মদে দাওয়াত দিদ্দে ধর্ম ইয়ান কবুল গরা ফইত্তো নয়, আঁই তুঁয়ারার হাঁছে নবী আর দাবি গইত্তাম নয়।